Etete bhikkhave ubhante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā. Ayameva ariyā aṭṭhaṅgiko maggo seyyathīdaṃ. Sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. ขอน้อมจิตวันทา พุทธาเลิศหล้า ส่องทางปัญญา นำพาพ้นภัย พระธรรมล้ำค่า ดั่งธารน้ำใส ชโลมหัวใจ๋ ให้คลายร้อนรน พระสงฆ์ผู้ทรงศีลธรรมมั่นคง ดำรงตนตรง หื้อเป๋นมิ่งมงคล นะมัตถุรัตนัตตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ ตี้ฟังรายการธรรมะยามบ่ายทางสถานีวิทยุพระพุทธศาสนาแห่งนี้มาด้วยความเคารพ และขอเจริญสุขเจริญธรรมมายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามบ่าย ทางสถานีวิทยุพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ 96 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ อาคารสุเทพสุพรหมครุประชา ข้างหอพญามังราย ใจ๋ก๋างเมืองเจียงใหม่ ส่งขึ้นยังวัดพระธาตุดอยสุเทพ และตางพระเจ้าหน้าที่ อันมีท่านพระอาจารย์พระมหาประสิทธิ์ประสาธิโก ผู้คอยกริ้งและส่งสัญญาณ ขอบคุณในความเมตตาธรรมมา ณ โอกาสนี้ สถานีวิทยุแห่งนี้ ดำรงอยู่ได้ ก็โดยมูลนิธิพระธาตุ พระบรมธาตุดอยสุเทพ ตี้มีเป๋นหลักแห่งในการเผยแผ่พระพุทธศาสนา ได้รับความอุปถัมภ์จากพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอารามาธิปติวัดพระธาตุดอยสุเทพ ราชวรวิหาร ได้ก๋านดูแลจากท่านอาจ๋ารย์ด็อกเตอร์ ปรารภ นามวงศ์พรหม ผู้ติดต่อประสานงานยังพระสงฆ์องค์ข้าเจ้า ตี้มีความฮู้ในแต่ละตี้ แต่ละถิ่น แต่ละอำเภอ แต่ละจังหวัดใก้เคียง ในออกรายก๋านวิทยุเพื่อก๋านดำรงยังพระพุทธศาสนาหื้อเกิดแห่งความมั่นคง และได้ก๋านสนับสนุนจากศรัทธาญาติโยม พุทธศาสนิกชน ผู้ใจ๋บุญ ใจ๋กุศล เมื่อเถิงกาลเวลางานทำบุญสถานีวิทยุทุกเดือนธันวาคม ต๋ามก๋ำหนดก๋านของป้อครูวัลลภ ตี้เป๋นผู้ก๋ำหนดก๋านเพื่อนำจตุปัจจัยนี้ มาบำรุงยังสถานีวิทยุในก๋านก้าใจ๊จ่าย จะมีทางด้านก้าอินเทอร์เน็ตก็ต๋าม ตลอดจ๋นเถิงก้าสึกหรอ ทั้งจะเป๋นทางด้านเครื่อง หรือตลอดจ๋นเถิงก๋านเอาเครื่องสถานีวิทยุไปตรวจ โยมป้อโยมแม่ท่านผู้ฟัง ตลอดจ๋นเถิงก๋านปรับปรุงยังสถานีวิทยุ เพราะว่าเครื่องวิทยุก็จะต้องใจ๊แอร์อยู่ตลอดเนาะ วันนี้เฮาก็มาอยู่กับกั๋นโยมป้อโยมแม่ท่านผู้ฟัง ต๋นตั๋วอาตมาภาพพระครูไพศาลโสตกร เจ้าอาวาสวัดทุ่งปะเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ออกในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย โดยมีหลวงพ่อท่านพระครูกุศลธรรมวิจัย อธิบดีสงฆ์อำเภอสันทราย ได้มอบหมายยังหื้อเกล้ากระผมได้อยู่ในก๋านเผยแผ่ธรรมะสู่ประชาชน ตลอดจ๋นเถิงพระสงฆ์องค์ข้าเจ้าหลายรูปตี้หลวงพ่อได้สนับสนุน โยมป้อโยมแม่ท่านผู้ฟังตังหลาย วันนี้ เฮาก็มาศึกษาในเรื่องธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บางครั้งบางคราวในวิถีชีวิตของคนเฮา โยมป้อโยมแม่ ว่าจุดมุ่งหมายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ค้นยังแห่งสัจธรรม แห่งความเป๋นไปชีวิต ตี้บ่มีใผสามารถตี้จะเหมือนพุทธองค์ท่าน ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว บางสิ่งบางอย่างเฮาก็เกิดความสงสัยว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสรู้เป๋นพระสัมมาสัมโพธิญาณ แต่พุทธองค์ ถ้าถามใจ๋ว่าถ้าพุทธองค์บ่แสดงธรรมเทศนาตี้พุทธองค์ตรัสรู้แล้วเนี่ย หมู่เฮาตังหลาย จะได้รับผลแห่งก๋านกระทำของธรรมชาติบนโลกใบนี้อย่างไร อันนี้ก็เป๋นสิ่งตี้หัวใจ๋นั้นสำคัญเกิดขึ้น ถ้าเฮาอู้เถิงแห่งความเป๋นไปของบนโลกใบนี้ เฮาจะบ่อู้ธรรมชาติภายนอก แต่เฮาจะอู้ธรรมชาติแห่งจิตใจ๋ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เฮาลองมาหวนกึ๊ดว่า ผู้คนเฮานั้นน่ะ ความเห็นแก่ตั๋ว มันเป๋นเรื่องธรรมชาติของจิตใจ๋ของมนุษย์ของคนเฮา และมีก๋านเอารัดเอาเปรียบเกิดขึ้น และมีก๋านแห่งกำว่ายึดมั่นในรูป ในเสียง ในกลิ่น ในรส ต่างๆ นานา แล้วก็หลงใหลว่าเป๋นของต๋นตั๋ว ว่าต๋นตั๋วนั้นมีอยู่จริง แท้ตี้จริงแล้วเนี่ย ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า จะเป๋นก่อนพุทธกาลก็ต๋าม หรือในสังคมปัจจุบันก็ต๋าม ธรรมชาติแห่งความเป๋นมนุษย์ มันก็คงจะบ่แตกต่างกั๋นมาก มันแตกต่างกั๋นอยู่ในตี้เรียกว่าภาษา ภาษามีไว้แห่งก๋านสื่อสารเกิดขึ้น ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ค้นฮู้แห่งสัจธรรม ตี้ฮ้องว่าอริยสัจสี่ ตี้ ซึ่งในวันตี้ 29 นี้ก็เป๋นวันอาสาฬหบูชา เป๋นวันแสดงธรรม เป๋นวันคล้ายตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า แสดงธรรมครั้งแรก หื้อแก่ปัญจวัคคีย์ตังห้าหลังในก๋านเป๋นพระตรัสรู้เป๋นพระสัมมาสัมโพธิญาณ โยมป้อโยมแม่ วันนี้เฮาจะมาอู้ในเกี่ยวกับเรื่องของว่า หลักแห่งชีวิต ชีวิตของคนเฮาโยมป้อโยมแม่ตังหลาย เฮาจะหันได้ว่า บางคราวบางคราว ร่างกายของคนเฮา ซึ่งเป๋นรูปธรรม แต่ส่วนนามธรรมเนี่ยมันมีอิทธิพลต่อจิตต่อใจ๋ ต่อแห่งความเป๋นอยู่ ต่อแห่งความเป๋นอยู่ของผู้คนเฮานั้นมาก นั้นก็คือฝ่ายแห่งกำว่านามธรรม ตี้จะเป๋นความฮู้สึก จะเป๋นแห่งความจ๋ำได้หมายฮู้ ต่างๆ นานาเกิดขึ้น ก่อนตี้จะเข้าไปสู่ธรรมะนั้น ก็จะมาเล่านิทานหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในสิ่งตี้หื้อโยมป้อโยมแม่นั้นได้เกิดแห่งความฮู้ ได้เกิดแห่งกำว่าธรรมะบันเทิงเกิดขึ้น โยมป้อโยมแม่ คนเฮานั้น เฮาจะมาอู้ในเถิงแห่งเขาว่า มีบุคคลตั๋วละครในเรื่องนี้มีอยู่ห้าคน ห้าคนงาน ก็คือ มีแห่งกำว่านายรูป นายวิญญาณ นายสัญญา นายเวทนา และนายสังขาร มีหน้าตี้เกี่ยวในก๋านฮักษายังปราสาทแก้วหลังงามเกิดขึ้น โยมป้อโยมแม่ก็ค่อยกึ๊ดเอาเน่อ นายรูปเนี่ยเป๋นช่างเทคนิคดูแลในก๋านโครงสร้างของปราสาทแก้วหลังงามนี้ นายรูปนี้เป๋นคนตี้เป๋นคนใหญ่ มีความแข็งแรงทนทาน มีหน้าตี้ก็คือคอยดูแลปราสาท คอยดูแลในก๋านหน้าต่างประตู๋หกบาน ศรัทธาญาติโยมตังหลาย นั้นก็หมายเถิงเป๋นสิ่งตี้จะหันได้ว่าในทวารบาล นายรูปคนนี้มีหน้าตี้ฮักษายังหน้าต่างหกบาน และก็มีนายวิญญาณเป๋นพนักงานเฝ้าประตู๋ และความเร็วของ เปิ้นฮ้องว่าความเร็วแสง ก็คือหมายเถิงว่ามีความรวดเร็ว มีความไหวพริบอย่างดีในวิญญาณผู้นี้ ต่อมาก็คือนายสัญญาเป๋นบรรณาการ ผู้คุมยังคลังสมุดเก่าๆ นายเวทนาเป๋นนักก๋านบัญชีอารมณ์ ตลอดจ๋นเถิงเรื่องดราม่าต่างๆ นานาเกิดขึ้น ส่วนนายสังขารนั้นเป๋นผู้กำกับดูแลละคร เป๋นคนตี้จอมปั่นป่วน แห่งผู้คนคอยยุแยงตะแคงรั่วต่างๆ นานาเกิดขึ้น เฮาก็มาฟัง โยมป้อโยมแม่ ซึ่งมีปราสาทหลังแก้วสวยงาม แต่มีหกบานประตู๋ ในรูปนี้ก็เป๋นผู้เฝ้า คอยดูแลและเอาใจ๋ใส่ เวลาปราสาทหลังนี้เกิดความชำรุดด้านไหนก็ต๋าม ในรูปนี้ก็คอยดูแลอยู่เสมอ แต่ในวิญญาณศรัทธาญาติโยมทั้งหลาย เป๋นพนักงานตี้เฝ้าประตู๋ และดูแลว่าอะหยังจะมากระทบพ่อง เสียงกา แสงกา เป๋นคนตี้มีความโวย เป๋นคนตี้มีความไหวพริบตี้ดีเกิดขึ้น ตกอยู่มาวันนึ่งศรัทธาญาติโยมทั้งหลาย นายวิญญาณนี้ก็อยู่ในประจ๋ำยามอยู่หน้าต่างตังหกเหมือนกั๋น แล้วก็มีเสียงแห่งก๋านตี้ว่าเข้ามา พลังแห่งเสียง เข้ามาบอกว่า เออ เปิ้นพาภาษาบ้านเฮาเขาว่า ไอ้ง่าว ไอ้ง่าว ศรัทธาญาติโยมตังหลาย ในวิญญาณนี้เนี่ย ก็ได้ตะโกนบอกว่า เฮ้ย บ่าเดี่ยวนี้เสียงคนข้างบ้านว่า บอกว่า ไอ้ง่าว ในสัญญา ซึ่งเป๋นบรรณาการตี้มีความแก่ชรา และใส่แว่นต๋าอย่างหนา เต๊อะเกิดขึ้น ได้เปิดพจนานุกรมเสียงกำว่า ไอ้ง่าว เนี่ยมันหมายเถิงอะหยัง วิญญาณนี้ก็ไปเปิดผ่อดู สัญญานี้ก็เปิดผ่อดูต๋ำราว่า ไอ้ง่าวนั้นหมายเถิงอะหยัง ซึ่งมันมีเสียงแห่งกำว่า โอ้ นี่หมายเถิงกำว่า บ่าหลวก มันด่าเฮา มันหนีเฮา ไอ้ตั๋วผู้บนว่า บรรณาการ ในสัญญานี้ก็ส่งข้อความนี้ไปเถิงยังในเวทนา ในเวทนาตี้เป๋นผู้มีความอ่อนไหวต่ออารมณ์ต่างๆ นานานั้นเกิดขึ้น ก็เลยเป๋นสิ่งตี้จะหันได้ว่า เมื่อมีอารมณ์ เขาบอกว่า ไอ้ง่าว ศรัทธาญาติโยมตังหลาย แล้วก็คอยประเมินผลว่าเขาด่าอย่างนี้ มันมีความรู้สึกอย่างใด สัญญาหมดหน้าตี้ แล้วไอ้ตั๋วเวทนาเกิดแห่งความรู้สึกหา มันด่าเฮานี่ ว่าเฮาเป๋นคนบ่าหลวก เป๋นคนง่าว ได้รับกับทุกขเวทนาเกิดขึ้น เมื่อทุกขเวทนาเกิดขึ้น ศรัทธาญาติโยมตังหลาย ในคนตี้ห้าก็คือตั๋วสังขาร ก็ได้คอยปั่นป่วนแห่งอารมณ์ว่า จะยอมกา มันว่าไอ้ง่าวน่ะ มันว่าบ่าหลวกน่ะ มันเป๋นว่าบอกว่าคนบ่ฉลาดเนี่ย เป๋นประก๋านเช่นนั้นกา นี้ก็คือตั๋วแห่งกำว่าในสังขารนั้นเกิดแห่งความปั่นป่วน และทีนี้ศรัทธาญาติโยมตังหลาย ก็ได้เกิดแห่งความ สิ่งตี้สัญญาส่ง ตั้งแต่วิญญาณส่งมา ส่งมาจ๋นเถิงสัญญา สัญญาส่งมาเถิงเวทนา เวทนาส่งไปหื้อตั๋วสังขาร ตั๋วสังขารนี่บางครั้งบางคราวก็เป๋นคนตลบตะแลง เป๋นคนตี้ก่อหื้อเกิดแห่งความวุ่นวาย ก่อหื้อเกิดแห่งความทะเลาะ บางครั้งบางคราวก็เป๋นตั๋วคอยปลอบปลอบจิตใจ๋หื้อมีแห่งกำว่าก๋ำลังอกก๋ำลังใจ๋ แต่ในตี้นี้มันบอกว่าจะยอมกาว่ามันว่าไอ้โง่ไอ้ง่าว เป๋นว่าคนบ่าหลวก เป๋นประก๋านเช่นนั้นกา ในแห่งกำว่า ในวิถีชีวิตบ่ฮู้ตันเลยเกิดความบ่ยอมเกิดขึ้น เกิดมีก๋านทะเลาะเบาะแว้งปั่นป่วนเกิดขึ้น ได้ท้าทายกั๋นหา คนข้างบ้านตะโกนว่า ไอ้ง่าว หา อย่างนี้เป๋นต้น ได้ตี๋กั๋นศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์ทะเลาะวิวาทเกิดขึ้น หน้าปูดต๋าปวมต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยม โรงปราสาทแก้วหลังงามนี้ ซึ่งมีหน้าตี้ของบุคคลห้าคน ก็เลยเกิดแห่งความปั่นป่วนในสังขาร บอกว่า เอา หน้าปู๊ดต๋าปวมนี่เกิดมาจากไหน ก็สืบสวนกั๋นเกิดขึ้นมา ซึ่งได้บุบหูตีต๋าทะเลาะกั๋นวิวาท แล้วก็แยกย้ายกั๋นไปนอน แล้วได้ตื่นมาต๋อนเจ๊า ซึ่งมีพระฤๅษี เดินมาแล้วก็เคาะตี้ยังตี้อยู่ของคนตังห้า คนตังห้านั้นก็ได้หันพระฤๅษีก็ได้กราบทูล พระฤๅษีก็บอกว่า เนี่ย เจ้าตังห้าคนเนี่ย ยังบ่มีแหงคำว่าตื่นฮู้กา เอ้า บัดนี้เนี่ย เฮาจะเอาก่องสติ ก่องส่องสติหื้อสูเขาเจ้านั้นดู โอ้ หื้อข้าพเจ้านั้นดู มันจะหมายเถิงอย่างใด ก็ลองส่องดูก่ะ ส่องดูว่ามันมีอย่างใด โอ้ ในส่องตี้ในรูป โอ้ ในรูปนั้น ก็หันว่าร่างกายหันแห่งความเป๋นก้อนดิน ก้อนหิน ก้อนดิน ก้อนน้ำ รวมตั๋วกั๋นเป๋นชั่วครั้งชั่วคราว และมันก็บ่ใจ้ตั๋ว บ่ใจ้ต๋น แล้วหื้อนายสัญญาส่องไปแหงว่าความจ๋ำเนี่ย หันก็สมุดบันทึกเก่าๆ เนี่ยมันเป๋นจาใดพ่อง นายสัญญานั้นก็บอกว่า โอ้ บางหน้านั้นก็โดนฝนก็เปื่อย บางหน้านั้นก็เลือนราง บางหน้าก็บ่ได้เต๋ม 100% เกิดขึ้น เอ้า นายเวทนา ไปส่องดู นั้นก็คือความฮู้สึก ก็หันว่าความฮู้สึกตี้แน่นหน้าอก ตะคืนเนี่ย ต๋อนนี้มันอันตรธานหายไปแล้ว บ่ฮู้ว่ามันไปอยู่ตี้ไหนแล้ว มันไปอยู่ค้างฟ้า ส่วนนายสังขารตั๋วความกึ๊ด เตื้อศรัทธาญาติโยมตังหลาย บทตั๋วละครดราม่านี่ ตี้เขียนขึ้นมาเมื่อคืนเนี่ย บ่าเดี่ยวนี้นั่งกุมหัว แล้วหันมันอยู่ตี้ใดพ่อง มันเป๋นกลุ่มควัน และมันก็ฟุ้ง บ่มีใผ บ่มีใผสนใจ๋ มันก็สลายตั๋วไปใน ด้วยตั๋วเองของมัน ศรัทธาญาติโยมตังหลาย เอาละ ในนิทานเรื่องนี้ ก็เป๋นก๋านเกริ่นนำในเรื่องแห่งกำว่า ขันธ์ห้า ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ต้านผู้ฟัง กำว่าขันธ์ห้าในตี้นี้มันเป๋นส่วนนึ่งในชีวิตประจ๋ำวันของคนเฮาทุกคน บ่ได้เป๋นของผู้ใดผู้นึ่ง มันเป๋นกฎของธรรมชาติ เป๋นกฎของตี้มันอยู่เกิดขึ้นในจิตใจ๋ของบุคคลเฮาทุกคน ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ได้ตรัสรู้แล้วก็บอกว่า ความเป๋นไปแห่งชีวิตนั้นคือขันธ์ห้า มันก็จริง โยมป้อโยมแม่ แล้วมีแห่งกำว่าความยึดมั่นถือมั่น มันเป๋นจะประก๋านเช่นใด ก็เดี๋ยวก็จะอู้หื้อโยมป้อโยมแม่นั้นได้ฮับฟัง ขันธ์ห้าถ้าเฮามองไปดูดีๆ ถ้าเฮาปรุงแต่งดี มันก็จิตใจ๋ทำหื้อจิตใจ๋ของคนเฮานั้น มันก็มีแห่งกำว่า บ่หนักหน่วง บ่มีภาระ บ่มีอะหยังตี้เฮาแบกได้ แต่ถ้าว่าบางคนบ่ได้ศึกษาธรรม บ่ได้ฮู้ บ่ได้เข้าใจ๋ มันก็จะก่อหื้อเกิดแห่งความปั่นป่วนต่างๆ นานาเกิดขึ้นในวิถีชีวิต กำเดียวก็สุข กำเดียวก็ทุกข์ กำเดียวเฮาก็ไปแบก อันเป๋นภาระหนี้สิน กำเดียวก็ไปแบกภาระลูก กำเดียวก็ไปแบกภาระของบุคคลอื่น นี่แหละศรัทธาญาติโยมตังหลาย อะหยังเป๋นตั๋วตี้ก่อหื้อเกิดแห่งความบ่สบาย ก่อหื้อเกิดแห่งความทุกข์เกิดขึ้นในจิตใจ๋ โยมป้อโยมแม่ เฮาก็ลองมาดูว่า ในวิถีชีวิตของคนเฮาเนี่ย มันมีตั๋วตี้เป๋น ขึ้นว่าเป๋นตั๋วขันธ์ห้า แล้วทำไมถึงว่ามีความยึดมั่น เพราะว่าสิ่งตี้มันเข้ามากระทบต๋าของเฮา นั้นก็หมายถึงคำว่า วิญญาณกับรูปเนี่ยมันเกิดขึ้น เมื่อเกิดขึ้นแล้วมันก็เกิดตั๋วแห่งคำว่าสัญญา จ๋ำได้หมายฮู้ว่ารูปนี้ผู้หญิง รูปนี้ผู้ชาย รูปนี้สวยหรืองาม แต่ถ้าว่ามันเป๋นรูปงาม ถ้ามันเป๋นรูปงาม เสียงก็ต๋าม ถ้ามันเป๋นเสียงไพเราะ เสียงตี้จับอกจับใจ๋ของตี้เข้ามาประสาทของหูของเฮา และเฮาหลงไปยึดว่า นี่เสียงนี้ไพเราะ รูปนี้สวย แล้วเฮาก็เกิดแห่งความยึดมั่นว่า นี่นะเป๋นเสียงเพลงของลูกกู นั่นเริ่มมีกู ก็เข้าไปความยึดมั่น รูปภรรยา ผู้หญิงตี้ต๋าดี เฮาก็หันว่านี่เมียของกู อย่างนี้เป๋นต้น ต่อมาหันป้อจายตี้มีความหล่อเหลาเอาก๋าน โอ้ อันนี้ผัวของกู เข้าไปยึดอะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นแก้วแหวนเงินทองของใผ ของกู นั่นก็เกิดแห่งความยึดมั่นไปแล้ว ก็เพราะอะหยังเล่า ก็เพราะเป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อมันเป๋นของกู เกิดแห่งความไปยึดมั่น จะเป๋นรูปก็ต๋าม จะเป๋นเสียงก็ต๋าม จะเป๋นกลิ่นก็ต๋าม จะเป๋นรสก็ต๋าม จะเป๋นก๋านสัมผัสก็ต๋าม ถ้าเฮาบ่เข้าใจ๋เล่ห์เหลี่ยมมัน เฮาก็จะเกิดแห่งกำว่า เฮาบ่ฮู้ตันมัน และเฮาจะหันแหมประก๋านนึ่งว่า อย่างเช่น ตื่นเจ๊ามาเฮาส่องกระจกทุกคน ศรัทธาญาติโยมตังหลาย ถ้าเฮามองกระจกแล้ว เฮาจะหันรูปลักษณ์หน้าต๋าของเฮา เมื่อรูปลักษณ์หน้าต๋าของเฮา เฮาผ่อไปแล้วเนี่ย โอ้ ตั๋วข้านี่ก็หล่อเอาเหลาเอาก๋านเนาะ โอ้ ลองมีผมหงอกขึ้นมา ฮะ ผมหงอกปุ๊บ เอ๊ะ ไปบ่ได้เตื้อ ก็ได้ไปย้อมผมก่อน อย่างนี้เป๋นต้นเนาะ เนี่ย โยมป้อโยมแม่ท่านผู้ฟังตังหลาย นั้นก็คือหมายถึงว่า เฮาติดในรูป ยึดมั่นในรูป และมันบ่เป๋นดั่งใจ๋ เฮาก็เกิดความทุกข์ แล้วพุทธองค์บอกว่า สิ่งตี้คนเฮาพยายามจะบ่หื้อเกิดความทุกข์เกิดขึ้นทางด้านจิตใจ๋ จิตวิญญาณของเฮานั้น ก็คือเฮาต้องมีสติกั้นระหว่างก๋างแห่งระหว่างเวทนากับสังขาร หมายถึงความรู้สึกของคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย ความรู้สึกของคนเฮาเนี่ย เป๋นสิ่งตี้บุคคลเฮานั้นน่ะ ถ้าเฮามีตั๋วมีความรู้สึกพร่ำพร้อมอยู่สม่ำเสมอ นั้นก็คือก๋านตี้เฮาจะฝึกจิตของเฮา ก็คือก๋านตี้เฮาเจริญสมาธิภาวนา เพื่อมีความรู้อยู่เสมอว่า อ๋อ บ่าเดี่ยวนี้หน้ากูเฒ่า หน้ากูแก่ เฮาก็ยอมฮับมันเสีย โอ้ มันเป๋นธรรมชาติเนาะ ถ้ายังเจ็บแข้งเจ็บขา แต่ก่อนนี้เตียวไปสบายมาก บ่เจ็บแข้งเจ็บขา บัดนี้เตียวซึกซักซึกซัก แล้วก็ยังแบบ มันยังบ่เหมือนแต่ก่อนนะ แต่ก่อนนี่บ่ซึกซักอะหยังสักอย่าง บ่าเดี่ยวนี้มันยังมาซึกซัก ปาอี่แม่ไปหาหมอกำเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าเฮายอมฮับ อ๋อ มันแก่ชรามาละ เฮาอยากจะหื้อมันเตียวได้กว่า บ่หื้อมันซึกซัก เฮาก็ไปหาหมอ มันแก้ไขได้ก็แก้ไข ได้ก็แก้ไข แก้ไขบ่ได้ก็ป่อยต๋ามธรรมชาติ และก็ยอมฮับความเป๋นจริงมันเสีย โยมป้อโยมแม่ ถ้าบุคคลเฮาฝึกแห่งกำว่าในก๋านยอมฮับแห่งความเป๋นจริง เฮามีสติในก๋านตี้ฝึกจิตของคนเฮานั้น ในก๋านเจริญภาวนา จะทำหื้อสติของเฮานั้นคอยอยู่ก๋ำกับ ดูแลอย่างสม่ำเสมอเกิดขึ้น แต่ถ้าว่าคนเฮาบ่ได้ฝึกปูนในเรื่องแห่งสติ เสียงก็ต๋าม รูปก็ต๋าม รสก็ต๋าม ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวก็บอกว่า โอ้โห แต่ก่อนนี่กิ๋นแก๋งอะหยังมาลำเผ็ด อย่างใดก็กิ๋นได้ บ่าเดี่ยวนี้เผ็ดก็กิ๋นบ่ได้แหมแล้ว โอ้ บ่เผ็ดก็บ่ลำเนาะ เปิ้นห้ามกิ๋นเนาะ ของมันมักอะ เนี่ย ของมันมักอะ หมอบอกว่า โอ้ ระวังเด้อ เจ็บเข่าเด้อ โอ้ มันเป๋นของโปรด ของโปรด โยมป้อโยมแม่ท่านผู้ฟังตังหลาย วันนี้ผู้ติดต๋ามฮับฟังตางเฟซบุ๊กไม่มีเนาะ แล้ว อ๋อ แม่จูนกั๋นเนี่ย ได้ทำบุญ 100 บาทเนาะ 100 บุญญาบารมี ทำบุญในก๋านเติม เป๋นค่าเน็ตค่าไฟ เอาละ ป้อหนาน เตรียมฮับโทรศัพท์เด้อ แม่หน่อยในเมือง ฮับฟังตางวิทยุเนาะ วันนี้ก็ขออนุโมทนาแม่วรีเกษมพันธ์เด้อ ได้มาแอ่วหาหยังลูกตุ๊ ได้อุปถัมภ์อุปถาก ได้ถวายจังหันเจ๊าเนาะ ขอบคุณเด้อ แม่เถิงแก่แต่ก็มีความคล่องแคล่วเนาะ เมตตาบารมีธรรม ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับท่านเจ้าครับ วันนี้เฮาอู้ธรรมะปุคคลาธิฐาน พอเข้าใจ๋ก่อป้อหนาน ครับ เข้าใจ๋ครับ ท่านพระคุณเจ้าครับ เข้าใจ๋ เพราะว่าอาศัยนิทานเป๋นปุคคลาธิฐาน แล้วก็มีธรรมะประกอบเป๋นธรรมาธิฐานด้วยครับ ท่านพระคุณเจ้า เจ้า จุดประสงค์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สมเด็จป้อของเฮาเนี่ย ก็เพื่อต้องก๋านหื้อเฮาฮู้เท่าทันว่า อ๋อ ถ้าเฮาไปปรุงแต่งหื้อมันเป๋นทุกข์ มันก็เป๋นทุกข์ ถ้าเฮาปรุงแต่งหื้อมันเป๋นสุข มันก็เป๋นสุข เพราะว่าขันธ์ห้านี้มันเป๋นของธรรมชาติในชีวิตของคนเฮา เอาว่านั้นเนาะ ครับ ก็เป๋นเช่นนั้นครับ ท่านพระคุณเจ้า คือขันธ์ห้าคือร่างก๋ายสังขารของเฮาเนี่ย มันเกิดขึ้นตั้งอยู่ในมวลท่ามกลาง แล้วมันก็แตกสลายไปในที่สุด แต่มัน เรื่องของธรรมดาธรรมชาติแท้ๆ ครับท่านเจ้า มันตกอยู่ในกฎไตรลักษณ์ ในโลกนี้เนี่ย จะเป๋นอะหยังก็ต๋ามเถอะ มันตกอยู่ในกฎไตรลักษณ์หมดเนาะ ป้อหนาน ทุกอย่างทุกประการ ท่านพระคุณเจ้า มันบ่จีรังยั่งยืนอยู่ได้ มันมีอายุขัยของมัน และที่สุดแล้วมันก็ต้องอันตรธาน มันก็ต้องหายไป มันก็ต้องสิ้นไป สิ่งทุกอย่างมันเป๋นเช่นนั้น เพราะมันเป๋นธรรมชาติของมันเองครับ ท่านพระคุณเจ้า มันมีเรื่องตี้น่าคิดในติ๊กต็อกตี้เขาเล่นนี่นะ ไม่ทราบครับ มันมีผัวเมียเฒ่าละ เมียไปบอกว่า ต๋าแป๊ะ เมื่อไหร่มึงจะเลิกเหล้า ถ้ามึงไม่ ถ้าเก็บเงินเก็บทอง ตอนนี้ก็ต้องมีบ้านใหญ่โตแล้ว อาแป๊ะก็กลับถามว่า เธอกินเหล้าไหม ไม่กินเหล้า แล้วเงินมีไหม ไม่มี อันนั้นก็หมายถึงเขาว่ามันตกอยู่ในกฎไตรลักษณ์นะกะ ป้อหลาน มันทุกสิ่งทุกอย่างในโลกนี้ มันอย่างท่านเจ้าว่า อนิจจังทุกขังอนัตตา มันบ่แน่นอนอย่าง มันหาเรื่อง ถ้ามันได้หลุดพ้นนะครับ พระพุทธเจ้า มันก็จะเวียนไปเวียนมา เกิดเวียนต๋าย เวียนว่ายเวียนเกิดนะครับ แต่มันมีก็ได้ฮับทุกข์พ่อง สุขพ่อง บ่ทุกข์บ่สุขพ่องนะครับ เป๋นเรื่องของธรรมชาติมันแต๊ๆ มันบ่อยู่ในอำนาจของบังคับบัญชาของเฮา มันบ่อยู่ในอำนาจของเฮา มันเป๋นไปคนเดียวของมันนะครับ ถ้าเฮาอู้องค์สมเด็จป้อของเฮาเนี่ย เปิ้นก็ฮู้อยู่แล้วว่า ก๋านตี้จะหลุดพ้นเนี่ย มันบ่ใจ้ว่าของง่ายๆ เพราะว่ามันต้องสู้กับพญามาร นั้นก็คือกิเลส ตี้มันรบราในจิตใจ๋ของบุคคลเฮาอยู่ตลอดเวลา แต่จุดประสงค์ก็เพื่อหื้อเฮานั้น หื้อก๋านดำรงชีพชีวิตต๋นตั๋วของเฮานั้น บ่หื้อมันตกเป๋นทาสของอารมณ์ ก็คือตั๋วแห่ง คำว่าตั๋วแห่งเวทนากับสังขาร ตี้มันคอยปรุงแต่งและยุแยงตะแคงรั่วเนี่ย บ่หื้อเฮาไปหลง บ่หื้อเฮาไปยึด ว่ามันจีรังยั่งยืน ว่ามันเป๋นนิจจัง แท้จริงมันบ่ใจ้เป๋นของนิจจัง เนาะ ป้อหลาน ครับ เป๋นเช่นนั้น ท่านพระคุณเจ้า แต่สำหรับผู้ที่มีจิตใจ๋มุ่งมั่น ตี้จะหื้อหลุดพ้น ก็มีอยู่เหมือนดังพระผู้ที่ได้บรรลุธรรม ได้ดวงต๋าหันธรรม พุทธเจ้าท่านได้มอบหลักการเป๋นแบบอย่างไว้ ถ้าจะเดินจริงๆ นะฮะ ก็ถึงอยู่ได้อยู่ แต่ว่ามันยากก็ยาก มันอยู่ตี้ความมานะพยายามของแต่ละบุคคล ถ้ามีความตั้งใจ๋จริง ก็มีคนไปถึงไปรอดได้หลายต๋นหลายองค์ครับท่านเจ้า แต่มันก็มีหลักตี้เก้าพระองค์ได้ทราบจากพ่อแม่ครูบาอาจ๋ารย์ว่า โพธิปักขิยธรรม 37 คือเครื่องมือตี้จะทำหื้อได้หลุดพ้นไปสู่ก๋านบ่ต้องได้มาเวียนว่ายต๋ายเกิดในภพแล้ว ถ้าทำได้ มันเป๋นทางตรงตี้จะมุ่งสู่พระนิพพานอย่างเดียว ถ้าทำจริงๆ ถ้าตั้งใจ๋จริงๆ ก็พอไปได้อยู่ แต่ถ้ามันยังบ่ไปได้เนี่ย คืออินทรีย์มันบ่แก่กล้า พละมันบ่แก่กล้าเตื้อ มันก็ยังเป๋นแนวทางเป๋นเจื้อของมันอยู่ ตี้จะไปมุ่งสู่ความหลุดพ้น บนก๋านเดินทาง ถึงแม้มันจะระยะทางมันไก๋ แต่ถ้าเฮาก้าวไปแล้ว เฮาบ่ได้อยู่กับตี้ อู้อยู่กับตี้ มันบ่ถึง แต่ถ้าเฮาฮู้แล้วพึงกระทำ ตั้งใจ๋กระทำ และกระทำหื้อถึงตี้สุด ถึงแม้จะไปเกิ่งทาง มันก็ใก้ความสำเร็จอยู่ครับ ท่านพระคุณเจ้า เอาอย่างอี้กั๋นแล้วกั๋น ป้อหนาน ไหว้สาครับ ป้อหนานว่าเฮาเตียวขึ้นดอยสุเทพ หน้าเทศกาลวันวิสาขบุญมี ตี้เปิ้นเตียวขึ้นดอยไปปู๋จายังองค์พระสารีริกธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้าบนดอยเนี่ย ป้อหนานว่าคนตี้มีความมุ่งมั่นตั้งใจ๋ตี้จะเตียวขึ้นดอย ป้อหนานว่ามีประมาณสักกี่ปันกี่หมื่น ท่านพระคุณเจ้า ถ้าอยู่ในวัยเด็กนี่ก็มีนับอยู่ แต่ถ้าอยู่ในวัยแก่แล้ว เฮาก็คงบ่ค่อยแน่ใจ๋ เพราะว่าร่างกายสังขารก็บ่อำนวยครับ ท่านพระคุณเจ้า เอาละ ป้อหนาน เฮาก็ลองมาดูสังเกต ละอ่อนวัยรุ่น บางคนก็ตั้งใจ๋ว่า ไป เฮาเตียวไปขึ้นดอยตวยกั๋น เตียวไปเถิงมักผาลาด เฮ้ย อิดเหนื่อยเฮ้ย ยังก่อน ยังก่อน ก็แล้วก็มีคนมาถาม หาอิดหาเหนื่อยแล้ว ไปแหมบ่ มีคนสัก 10 คน ไอ้คนตี้จะไปต่อเนี่ย ก็ยังมีสักเก้าคนแปดคนอยู่ ไป โอ้ สูเขาไปเต๊อะ ข้าบ่มีแฮงแล้ว น่องเจ็บน่อง ไอ้คนเก้าคนขึ้นไปแหม ไปเถิง อะหยังก็ อะหยังก็เปิ้นตี้เป๋นกงอ่ะ เปิ้นนั้น จะขึ้นไปตางผาลาดนั่นแหละครับ เจ้า เออ ขึ้นไปสูงกว่าผาลาดน่ะ เออ เออ กงขุนกัณฑ์ แล้วก็ไปเมื่อกงขุนกัณฑ์แล้ว โอ้ย ข้อยยังง่อนยังค่อน นักแข้งนักขาไปบ่ได้แล้ว ป้อหนานว่าจะเหลือคนกี่คน ตี้จะมีความมุ่งมั่น ฮะ ถูกต้องละ เฮาอู้ง่ายตี้สุดใก้ตั๋วแหมอย่างนึ่ง ป้อหนาน ไหว้สาเจ้า วันเข้าพรรษา ป้อหนานว่ามีคนมานักก่อ วันเข้าพรรษานักครับท่านเจ้า แล้วศีลตี้สองมีคนมานักก่อ โอ้ พรรษาจะเข้าพรรษานี่ เดียวครับท่านพระคุณเจ้า เออ แล้วก๋างๆ เนาะ เหลือตี้สวด อันนี้อ่ะ ป้อหนาน อันนี้อ่ะ เปิ้นว่า สิ่งตี้คนเฮาอะหยังมันมากกว่ากั๋นเนาะ แล้วในสิ่งตี้เฮายังเวียนว่ายต๋ายเกิดอยู่เนี่ย ถ้าเฮาศึกษาธรรมะ หลักธรรมตี้พุทธองค์ตรัสรู้เป๋นพระสัมมาสัมโพธิญาณเนี่ย ก็คือพุทธองค์จุดมุ่งหมายก็คือหื้อเฮานั้นมีสติคอยก๋ำกับชีวิตของเฮา บ่หื้อมันตกอับตกจ๋น บ่หื้อมันไปติดคุกติดตาราง ติดอาญาบ้านเมืองต่างๆ นานา หื้อเฮาดำรงชีพชีวิตของคนเฮาอย่างมีความสุข แต่ความตี้มีความสุขนี้ก็หมายถึงกับว่ามันก็ต้องเกิดแห่งความทุกข์ก่อน เมื่อเกิดความทุกข์ เฮาก็จะต้องเข้าใจ๋ความทุกข์แล้ว เฮาจะฮู้ตันทุกข์ บ่หื้อมันเกิดเนาะ เพราะนั้น ระดับของบุคคลนะ ตี้ได้ศึกษาธรรมะ และได้ฮู้ได้บรรลุนะครับเจ้า ปุถุชนผู้หนาด้วยกิเลส อันนี้บ่ดีบ่ลางตัน บ่ฮู้เรื่องฮู้ราว บ่เข้าเถิงศีลเถิงธรรม บ่มีคุณธรรม บ่ได้ฮับอันอุดมธรรมอันสูงสุดของพุทธเจ้า เป๋นปุถุชนหนาแน่นด้วยกิเลส ต่อมาก็สามัญชน ก๋างๆ ธรรมดา แล้วก็ยกระดับขึ้นเป๋นกัลยาณชน เป๋นคนดี จากกัลยาณชนก็เป๋นวิญญูชน เป๋นผู้ฮู้ จากผู้ฮู้ก็เป๋นอริยชน เป๋นผู้ตี้มีศีลธรรมจรรยาบรรณ เข้าถึงธรรมะ ได้ดวงต๋าหันธรรม บรรลุธรรม แต่ท่านพระคุณเจ้า มันจะมีกี่คนเหมือนท่านเจ้าว่านะ เปรียบเสมือนงัวตั๋วนึ่ง ขนมันนั่นนะครับ มันดีนักกว่าเหมือนคนทั่วไปนะ พุทธบริษัทเฮานะ มันนัก แต่ตี้ฮู้ได้เห็นนะ ขนหน้าผากของงัวของควาย มันก็น้อยเข้ามาจะนัก และตี้บรรลุแต๊ มันมีเต้าเขางัวเขาควาย มันก็มีสองเขา มันนักไปกว่านั้น ตี้คนปฏิบัติ คนตี้ฮู้ คนตี้เป๋นชาวพุทธในบัญชีตี้ว่าประเทศไทยเฮามีตั้ง 90 กว่าเปอร์เซ็นต์นะครับ แต่ว่าตี้ศึกษาจริงๆ แต๊ๆ แล้วก็มี แต่ว่ามันบ่นัก แต่ตี้บรรลุก็มีอยู่ แต่มันมีน้อยครับท่านเจ้า เพราะน่ะ ลองไปดูสังเกตแหม พิจารณาความเป๋นธรรมชาติของมนุษย์นี่นะ โต้ษของเฮาบ่หัน แต่โต้ษของคนอื่นหันเข้าเท่าภูเขาเนี่ย เนาะป้อหนานเนาะ ใช่ครับ ต๋ามีหน้าผ่อหน้า แต่มันเป๋นธรรม เป๋นอย่างนั้นเจ้า เออ เป๋นเช่นนั้น แต่โต้ษของคนอื่นนี่มองเห็นหมด โต้ษของตนเห็นเป๋นเส้นผม เถิงคนอื่นเห็นดังเช่นภูเขา มันสาธยายได้หมดอะ เป๋นอย่างนั้นอย่างนั้น หมดต๋าหันแล้วท่านพระคุณเจ้า แต่ของตั๋วเก่านี่ดับปิ้ง บ่ฮู้อาหาร บ่มี เนี่ย คน ป้อหนานก็ลองสังเกตเอาว่า สิ่งตี้บุคคลเฮา สิ่งตี้ดีๆ คนบ่ยกย่อง บ่ชมเชย บ่เอาเป๋นแบบอย่าง แต่สิ่งตี้มันบ่ดี คนเฮาก็เอาไปโฆษณากั๋น มันก็เลยเป๋นแบบอย่างเกิดขึ้น แม่นก่อป้อหนาน ผ่อเฮาผ่อข่าวอะ แม่นก่อ ท่านพระคุณเจ้า ยิ่งสมัยบ่าเดี่ยว ตี้มันบ่ดีนะ มันขายได้ แต่ข่าวตี้มันดี มันขายบ่ออก เฮาต้องจ้างเขามาทำข่าวก่อน ต่อสตางค์หื้อเขาก่อน มันถึงจะดัง แต่ว่ามันก็เลยเป๋นค่านิยมตี้ผิด เป๋นมิจฉาทิฏฐิ แทนตี้จะส่งเสริมคนทำดี ติเตียนคนทำชั่ว แต่มันกลับกั๋น เพราะว่าคนมันบ่เข้าเถิงคุณธรรม มันบ่เข้าเถิงธรรมอันอุดมสูงสุด มันก็เลยหันเป๋นแบบทุนนิยมอะ ใผมี มีโอกาส ใผมีเงินทอง ใผมีเครื่องอำนวยความสะดวกนัก คนนั้นมีโอกาสและเป๋นตี้นับถือ ทั้งๆ ตี้อาจจะบ่มีคุณธรรม อาจจะบ่มีจรรยาบรรณก็ได้ แต่คนเฮาก็ไปหื้อค่าแก่บุคคลนั้น มันก็เลยยึดถือเป๋นผิดๆ อะ ท่านพระคุณเจ้า มันก็เป๋นเช่นนั้น อันนี้เป๋นความคิดเห็นของเต้าของผมส่วนตั๋วได้เด้อว่า โอ้ ถ้ามันอยู่ในลักษณะนี้นะครับ คนตี้เปิ้นประพฤติปฏิบัติธรรมนะ ถ้าบ่หนักแน่นแต๊ๆ ในด้านจิตใจ๋อะ มันอาจจะท้อแท้ได้ ในวงสังคมนะครับ เปิ้นทำความดีทุกสิ่งทุกอย่าง แต่สังคมบ่ได้หื้อก๋านยกย่อง บ่หื้อเกียรติเปิ้น ไปกลับยกย่องคนทำชั่ว ทุจริต คิดร่ำรวย แต่มีทรัพย์สินเงินทอง ไปหื้อเกียรติเปิ้น ไปหื้อค่าเปิ้นนักนักไปครับ ท่านเจ้าครับ เพราะว่านี่ก็เป๋นพระราชดำรัสของสมเด็จพระเจ้าอยู่หัว ร.9 อยู่แล้วเนาะ ว่าส่งเสริมคนดี เพื่อมาหื้อ เปิ้นฮ้องว่าหา มาทับคนตี้ทำบ่ดีหื้อเกิดความละอายน่ะ มีราชดำรัส ใช่ครับ มันต้องเป๋นเช่นนั้นครับ พระคุณเจ้า ต้องส่งเสริมคนดี ยกย่อง เกียรติผู้ตี้ทำความดี และเป๋นตั๋วอย่างแบบอย่างในสังคม เฮาก็ลองมาดู เมื่อเฮาเป๋นละอ่อน มันมีบทละครลูกตี้มีความกตัญญูตี้มันเป๋นหนังมานะ เด็กหญิงวันดี ลูกกตัญญู ก็ว่านั้น หมู่ละอ่อนในยุคนั้นรุ่นเฮาเนี่ย ก็บ่ดื้อบ่ด้านดู หันว่าต้องมีความกตัญญูต่อแม่ต่อป้อ เออ มาก อันนี้ก็คือเป๋นสิ่งตี้บรรพบุรุษได้สอนเฮามาในก๋านผ่านบทละคร อย่างกับบทละครบ่าเดี่ยวเนี่ย ด่า ตี๋ ต่อย คนมันก็เอามาเป๋นแบบกั๋นเนาะ ป้อหนาน เนาะ มันเฮียนฮู้แต๊ มันฮู้แต๊ บ่ใจ้ฮู้แต๊ มันได้เฮียนวิชาก๋านนักกว่ารุ่นเก่า แต่มันบ่ได้เฮียนศีลธรรม มันบ่ได้เฮียนคุณธรรม พระพุทธเจ้า มันฮู้ก็วิชาก๋าน ความเฮียนฮู้วิชาก๋านนะ ตี้ไปการันตีว่าจบตรีโทเอกเป๋นด็อกเตอร์นะ มาด้อยค่าป้อแม่ว่า ตี้บทละครออกมาบ่าเดี่ยวนะ ในยุคปัจจุบันเนี่ย มันเป๋นบทละครแห่งกิเลสตัณหามาก่อน ป้อหนาน ใช่ครับ บางทีมันก็มอมเมาประชาชน แต่เปิ้นก็บอกว่าเด็กอายุต่ำกว่า อันนั้นก็อันฟังต้องพินิจพิจารณา ก็คนเฮามันมีต๋านะ ป้อหนาน แม่นก่อ ถูกต้องอะ เพราะฉะนั้น มันไปทำหื้อเด็กตี้มันคิดไปในทางตี้บ่ดี บ่ได้สอน ยิ่งสมัยปัจจุบันท่านเจ้า ศีลธรรมจรรยาบรรณน่ะ มันบ่ได้บรรจุไว้ในหลักสูตร เป๋นวิชาอย่างอื่นไปเหีย ไปนัก มันไปเน้นวิชาอย่างอื่นนักลงไป ละอ่อนมันก็เลยบ่ฮู้บาปบุญคุณโทษ บ่ฮู้คุณพ่อคุณแม่ บ่ฮู้คุณครูบาอาจ๋ารย์ เผลอๆ มาว่าจ้างคนมาสอน มันบ่นับถือ เหมือนรุ่น ท่าน อย่างรุ่นอย่างเก่าของผมต๋อนนี้ ครูบาอาจ๋ารย์เลยนับถือครับ นับถือตี้สุดเลย โอ้ แต่ก่อนนะ เฮาเป๋นละอ่อนนักเรียน ถ้าเลิกแม่ต๋อนมันโรงเรียนใก้วัดเนาะ จ้างไปขึ้นกิ๋นบ่ามุดหรือว่าบ่ากล้วยก๋า อ้าว โต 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 เปิ้นรุ่นป้อรุ่นนี้ เปิ้นฮ้องว่า อีฮ้อง ฮ้องโต๊ะ ฮ้องหยังเซลล์ เยียะมาฮ้องเซลล์ดีกว่าบ่ะ เปิ้นว่า ปิดตู้ เฮาก็ฮู้มาอย่างนี้อะ ขนบธรรมเนียมเนี่ย เปิ้นนั้นเนาะ ครับ บวชเนี่ยครับ ฮู้ศีลธรรมจรรยาบรรณ กิริยามารยาทเยอะครับ ท่านพระคุณเจ้า สั่งเปิ้นสอน ครูบาอาจ๋ารย์เปิ้นปลูกฝังตั้งแต่เป๋นเด็กๆ แล้วครับ ถ้าบ่พ้น ถ้าบ่ผ่านได้ ก็ถึงได้บวชได้ พระคุณเจ้า หลักสูตรหลักอย่าง แต่คืนนี้ได้ศึกษาเปิดยูทูบ มีพระนักเทศน์ตางภาคใต้ เขาบอกว่า ต่อไปภาษาไหนที่จะสูญหายไปก่อน เป๋นว่าภาษาบ้านเปิ้นก็จะสูญหายไปกั๋นเหมือนกั๋น ภาคเหนือเฮาก็สูญหายไปกั๋นเหมือนกั๋น โอ้ ภาษากลางหมดในปัจจุบันน่ะ ก็เริ่มนี่บ่ฮู้แล้วเนาะ บ่าเดี่ยวเนาะ เออ ไปต๋ามนี้ ตี้เปิ้นได้ฮักษาไว้ เปื้อเป๋นคติแนวตางสอนลูกสอนเต้านะครับ เจ้า เปิ้นเขียนไว้ดีแล้ว จ๋ำไว้ดีแล้ว แต่ว่ามันหาย ลูกของลูกของหลานเฮานั่นเสียดายนะครับ เอาละ ป้อหนานเนาะ ครับ ก็อย่างน้อยตี้สุดนะครับ เฮาก็ได้ฟังเมื่อฮู้ แต่ว่าได้ปฏิบัติแล้วก็เถิงมรรคเถิงผลนะครับ มันใผทำกับคนนั้นได้ ใผกิ๋นกับคนนั้นอิ่ม ของตี้นี่นะครับ มันก็มีคุณค่าอยู่แล้ว ธรรมก็ฮักษาผู้ประพฤติธรรม ผู้ประพฤติธรรมก็อยู่เป๋นสุขครับ ก็ขอขอบพระคุณครับ สวัสดีครับ บุญฮักษาเด้อ อ้าว ใผจะสนทนาธรรมกั๋นพ่อง ติดต่อมาได้ 0631639950 ช่วงนี้ฝนตกชุก ระมัดระวังเรื่องยุงเด้อ ไข้เลือดออก โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย ก็หันเทศบาลเขาเปิ้นมาบ่น ป้องกันยุงลาย ป้องกันยุงลาย หรือว่าไล่ยุงเข้าบ้านหมู่ อันนี้อู้เล่นกั๋นบ่ได้เด้อ โยมป้อโยมแม่ท่านผู้ฟัง ก็อยู่กับกั๋นวันพูก ก็ติดต๋ามกั๋นฮับฟังต๋ามเวลาปกติ ก่อนเดี๋ยวก็ติดต่อกับฮับฟังท่านพระอาจ๋ารย์พระมหาอำนวย กุฏิเบอร์ 8 สำนักวัดพระสิงห์ แม่อารี เจริญพร แม่ จ้า เป็นไงบ้าง สุขสบายดีหรือยัง อ๋อ แต่ไปได้ใช่ไหม จ้า จ้า ดีละ ดีกว่าไม่ได้ไป จ้า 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 ผู้รักษา จ้า จ้า 0631639950 0631639950 ก็จะเวลามักอี้นี่จ้างเข้าไปในสวนป่าไผ่ บ่ได้เข้าไปบ่ได้ ยุงลายนัก โยมป้อโยมแม่เอ้ยเนาะ 0631639950 0631639950 0631639950 บ่มีบาทแล้วเนาะ เอาละ ลูกตุ๊ก็จะวางลงเต้าอี้เด้อ โยมป้อโยมแม่ วันพูกเฮาก็มาฮับฟังกั๋นใหม่เนาะ บุญกิ๋นบุญตานรักษา พระคุ้มครอง อายุ วัณโณ สุขัง พลัง Yantaṃ pabbajitena na sevitabbā.